ตัวเสร็จเรียบร้อยแล้วนะคะก็ขอเรียนเชิญเข้ามายังห้องประชุมได้เลยนะคะเรากำลังที่จะเริ่มการบรรยายในช่วงต่อไปนะคะค่ะในลำดับต่อไปนะคะจะเป็นสอบทดสอบในลำดับต่อไปนะคะจะเป็นการบรรยายในหัวข้อมิติด้านนวัตกรรมของหอสมุดแห่งชาติ National Library Innovation Dimensions นะคะวิทยากรโดยนางสาวกนกอรศักดาเดชผู้อำนวยการสำนักหอสมุดแห่งชาติค่ะถ้าทุกคนพร้อมแล้วขอเสียงปรบมือดังๆให้กับวิทยากรของเราด้วยค่ะขอบคุณค่ะก็สวัสดีทุกท่านนะคะแล้วก็วันนี้ก็จะเป็นอีกครั้งหนึ่งที่เราได้มาเจอกันในการประชุมวิชาการนะคะก็จะเป็นเหมือนอัปเดตมาอีกครั้งหนึ่งนะคะเรื่องวันนี้ก็จะเป็นเรื่องเกี่ยวกับด้านนวัตกรรมของหอสมุดแห่งชาติก็จะเป็นเรื่องเกี่ยวกับหัวข้อก็ประมาณนี้นะคะขุมทรัพย์แห่งปัญญาหอสมุดแห่งชาติเป็นขุมทรัพย์แห่งปัญญานะคะเรื่องของทรัพยากรสารสนเทศนวัตกรรมแล้วก็กิจกรรมนะคะอันนี้ก็ก่อนอื่นก็เราก็มารู้จักหอสมุดแห่งชาติก่อนนะคะก็เป็นเรื่องของวีดิทัศน์นำชมหอสมุดแห่งชาติก็เราก็จะทราบประวัติความเป็นมาจนถึงอัปเดตมาจนถึงปัจจุบันนี้เลยนะคะหอสมุดแห่งชาติขุมทรัพย์แห่งปัญญาหอสมุดแห่งชาติในปัจจุบันสืบเนื่องมาจากหอพระสมุดซึ่งพระมหากษัตริย์ราชในพระบรมราชจักรีวงศ์ทรงสร้างไว้คือหอพระมนเทียนธรรมหอพระสมุดวชิรญาณและหอพุทธศาสนสังฆะซึ่งต่อมาเป็นหน้ารวมกันไว้ในหอพระสมุดวชิรญาณสำหรับองค์วิสรThe National Library of the John Glau Jamisua from the Royal Romaraja Ongan ประกาศจัดตั้งหอพระสมุดวชิรญาณให้เป็นหอพระสมุดวชิรญาณสำหรับพระนครเมื่อวันที่
็เป็นทุกครั้งกันนะคะที่ผอ.สมุดบรรยายก็จะมีปัญหาแบบนี้ทุกครั้งนะคะเป็นธรรมชาติค่ะขออภัยด้วยนะคะวันนี้จะใช้บทบรรยายเป็นภาษาอังกฤษนะคะThe National Library of Thailand, Treasure of Wisdom.The National Library of Thailand originated from the royal libraries established by the kings of the Chakri dynasty. Three libraries, Mandirathama Library, Vajrayana Library, and the Puttasasana Sankaha Library, were amalgamated at the command of King Chulalongkorn and renamed the Vajrayana Library for the capital city on the 12th of October 1905. At present,The National Library is located on Sam Sen Road, Dusit District in Bangkok, and is now under the administration of the Fine Arts Department, Ministry of Culture. Current libraries under the supervision of the National Library include King Rama IX Music Library and the Princess Sirintaw Music Library, King Wachirawut Memorial Hall, the Narathip Center for Research in Social Sciences,and King Chulalongkorn Memorial Hall, Piyat Maharaj Commemorative Library, Prince Damrong Ratchanupab Library, Lakrabang National Library Branch, Depository Library. Several branches of the National Library are established all over the kingdom, such as His Majesty King Phumiphol Adunyadej Commemoration National Library, Suphan Buri, Ratchamangkhala Phisek National Library, Kanchana Buriรัชมังคลาภิเษก National Library จันทบุรีชลบุรี National Library รัชมังคลาภิเษก National Library เชียงใหม่ Queen Sirikit National Library นครพนม King Rama IX Commemorative Library นครราชสีมากาญจนาภิเษก National Library สงขลา Queen Sirikit National Library สงขลานครศรีธรรมราช National Library Queen Sirikit National Library ตรัง The office of the National Library of Thailand comprises of two buildings with a total service area of 25,280 square meters and holds over 5 million items of information resource which can be divided into General Books Collection,Books for Children and Youth Collection. Rare Books Collection. Manuscripts and Inscriptions Collection.Royal Thai Government Gazette and Books about Thailand Collection. International Books Collection, such as ASEAN, Europe, America, and Africa Collection.Thesis and Research Collection. Journal and Newspapers Collection.
Manuscript Cabinets Exhibition. Space for exhibition and reading promotion activities with facilities such as internet services and notebook zone, mini theater, co-working space and meeting rooms. Universal or friendly design for people with disabilities. Smart card system provides various services of the library, such as entrance gate with RFID card reader, lockers, internet, and video call reference service. Digital signal both within and outside buildings. Providing online services, users can access to any information and knowledge anytime, anywhere through internet networking, which include e-service covering assignment of International Standard Book Number or ISBN, International Standard Serial Number or ISSN, and cataloging in publication or CIP for books and journals according to the Press Act of 2007. Mobile device for smart librarian service. The National Library mobile applications, which can be run on iOS, Android, e-newspapers and magazines from 120 countries, e-books, digital library, online searching by single search system, free Wi-Fi, intelligent navigation directory system, The National Library of Thailand offers various channels on digital platforms, which are the website worldwideweb.nlt.to.th, Facebook fan page, YouTube, Instagram, Line, and Twitter. The National Library of Thailand, treasure of wisdom. คือปีติทัศน์นั่นก็เป็นบทสรุปของหอสมุดแห่งชาติณวันนี้นะคะเราก็จะมีบริการมีทุกสิ่งทุกอย่างเหมือนที่อยู่ในปีติทัศน์นะคะแต่ว่าวิวัฒนาการของเราก็มีมาตั้งแต่สมัยพ.ศ. 2448นะคะที่พระบาทสมเด็จพระเจ้าอยู่หัวพระจุลจอมเกล้าเจ้าอยู่หัวนะคะท่านได้รวมหอ3หอเข้าด้วยกันนะคะแล้วก็ตั้งเป็นหอพระสมุดวชิรยานสำหรับพระนครให้เป็นที่อ่านหนังสือของคนทั่วไปนะคะก็เมื่อวันที่เมื่อปีก่อนวันที่12ตุลานะคะ2561นะคะก็จะเป็น112ปีที่สมเด็จพระเทพรัตนพระกนิษฐาธิราชเจ้านะคะกรมสมเด็จพระเทพรัตน์ท่านก็เสด็จหอสมุดแห่งชาติตามที่ท่านรัฐมนตรีท่านได้พูดโดยตั้งแต่เมื่อเช้านะคะตั้งแต่บ่ายสองจนถึง1:45 นรวมแล้วก็5ชั่วโมงกว่าก็จะเป็นการทอดพระเนตรกิจการหอสมุดเหมือนตามที่อยู่ในวิดิทัศน์นะคะในรอบ112ปีผ่านมาจนถึงวันนี้นะคะวันนี้หลังจากวันที่12ตุลา
2561ก็เป็นปีที่หอสมิงชาติเข้าสู่113ปีนะคะวิวัฒนาการของเราก็มีมาตามลำดับนะคะก็เราเปลี่ยนชื่อมาเป็นหอสมุดแห่งชาติเมื่อปีพ.ศ. 2476นะคะแล้วก็ย้ายมาที่เทเวศที่ท่าวาสุกรีนี้นะคะเมื่อปี2509แล้วก็เปิดให้บริการมาจนถึงทุกวันนี้นะคะในระหว่างนั้นเราก็มีฉลองครบรอบ100ปีไปแล้วนะคะเมื่อปี2548นะคะเรามีทำเหรียญที่ระลึกด้วยนะคะตอนนี้เป็นของหายากนะคะใครมีเก็บไว้ก็เป็นของมีค่าไปแล้วนะคะในช่วงหลังจากนั้นนะคะหอสมุดก็ได้มีการปรับปรุงครั้งใหญ่นะคะโดยมีแผนพัฒนาหอสมุดชาติตั้งแต่ปี2551นะคะที่เราก็จะเริ่มมีการก่อสร้างอาคารใหม่นะคะโดยที่ได้มีการทุบอาคารเดิมซึ่งเป็นอาคาร2ชั้นออก2อาคารนะคะแล้วก็ก่อสร้างอาคารใหม่ใช้เวลาก่อสร้างจนถึงปี2554นะคะก็มีการก่อสร้างอาคารใหม่นะคะในอาคารใหม่ก็คือเป็นอาคาร2ปัจจุบันที่เราเห็นอยู่นะคะอาคารนี้ก็จะเป็นอาคารที่มีระบบรักษาความปลอดภัยระบบสาธารณูปโภคที่มีถึงเรื่องของการอนุรักษ์สงวนรักษาเอกสารนะคะเอกสารโบราณหนังสือหายากทุกสิ่งอย่างก็ถูกเก็บอนุรักษ์ไว้อย่างดีในอาคารใหม่นะคะมีระบบที่เปิดควบคุมอุณหภูมิตลอด24ชั่วโมงนะคะหลังจากนั้นก็มีการขนย้ายทรัพยากรสารสนเทศแล้วก็มีการปรับปรุงอาคารเดิมที่เราเปิดให้บริการตั้งแต่2509นะคะแล้วก็ปรับภาพลักษณ์ใหม่ทั้งหมดเลยนะคะมีการโดยหลักการต้นๆก็คือตั้งใจให้เป็นพื้นที่ที่รองรับเทคโนโลยีสมัยใหม่ด้วยมีการปรับพื้นที่ให้สอดรับกับความต้องการของคนรุ่นใหม่นะคะเพราะฉะนั้นเราก็จะลดความขลังบางอย่างลงไปบ้างเพื่อให้ทุกคนอยากเข้านะคะก็จะเป็นเปิดให้บริการแล้วเสร็จนะคะขนทรัพยากรเข้าก็เริ่มเปิดให้บริการเมื่อปี2560นะคะแล้วในปีที่ครบ113ปีเองหอสมุดแห่งชาติก็ได้เปิดบริการ NLT Smart Library ที่ด้านหน้านะคะซึ่งเดินเข้ามาก็จะเห็นเลยอันนี้ก็จะเป็นบริการที่เราเน้นเรื่องของดิจิทัลเน้นเรื่องของอะไรที่เป็นสิ่งที่วงการห้องสมุดคิดว่าน่าจะมีอยู่นะคะเช่นห้องสมุดไร้หนังสือหรือว่าห้องสมุดที่ใช้เทคโนโลยีห้องสมุดที่สามารถอ่านทุกอย่างได้ในมือถือนะเราพยายามที่จะปรับแล้วก็ไปใช้ที่ตรงนั้นแต่นั้นอยู่บนพื้นฐานที่เป็นทรัพยากรของหอสมุดแห่งชาติเองอยู่แล้วนะคะซึ่งเราก็ได้มีพัฒนาการมาลำดับถ้าถามว่าหอสมุดแห่งชาติเองก็เริ่มมีการนำเทคโนโลยีสมัยใหม่เข้ามาใช้ก็ตั้งแต่ที่เราเริ่มนำมาทำบรรณานุกรมแห่งชาตินะคะตั้งแต่ประมาณปี2520นะก็มีพัฒนาการมาเรื่อยๆล้มลุกคลุกคลานบ้างมีอาจจะมีการขาดเรื่องการบำรุงรักษาหรือว่าอะไรนะคะเมื่อเราเปิดปรับภาพลักษณ์แบบนี้เราอยู่บนพื้นฐานของการพึ่งตัวเองด้วยนะคะเพราะฉะนั้นทุกสิ่งทุกอย่างที่หอสมุดนำมาใช้ในวันนี้เราจะบริหารจัดการได้โดยบรรลักษ์ของหรือเจ้าหน้าที่ของหอสมุดเองนะคะเพราะฉะนั้นการดูแลรักษาหรือการดูแลบางฐานข้อมูลหรืออะไรเราก็ถูกพัฒนาโดยบุคลากรของเรานะคะที่นำมาใช้มาจนถึงทุกวันนี้แล้วก็ต่อยอดนะคะบางฐานข้อมูลแล้วก็ซื้อสิ่งที่จำเป็นก็คือทรัพยากรสารสนเทศใหม่ๆที่เราต้องหาเข้ามาเพิ่มเป็นสิ่งที่รองรับกับความต้องการของคนรุ่นใหม่นะคะอันนี้ก็เราก็จะมาเริ่มว่าความเป็นขุมทรัพย์ทางปัญญาของหอสมุดแห่งชาตินะคะเนื่องจากว่าอย่างที่เราได้ดูวิดีทัศน์ไปเราเป็นห้องสมุดที่รวมมาจาก3หอหลักๆของก่อนที่จะมาเป็นหอสมุดแห่งชาติก็รวมเข้าเป็นหอพระสมุดวชิรยานแล้วก็จะมีทรัพยากรสารสนเทศที่สืบทอดมาจากตรงนั้นเลยนะคะตั้งแต่ห้องสมุดหอพระสมุดวชิรยานในวังนะคะแล้วก็หอพระมนเพียรธรรมหอพุทธศาสนสังฆะนะคะก็มารวมกันอยู่ที่หอสมุดแห่งชาติหมดนะคะเราจึงเป็นขุมทรัพย์ของหนังสือที่มีมาแต่โบราณนะคะทั้งเอกสารโบราณอันนี้ก็หลังจากที่เราปรับปรุง
อาคารแล้วนะสิ่งที่เราไม่ละเลยก็คือเรามีการปรับปรุงภูมิทัศน์ด้วยนะคะก็ให้มันมีความที่ทุกคนเห็นแล้วก็ได้พักผ่อนหย่อนใจแล้วก็สะดวกสบายกับคนที่จะเข้ามาใช้บริการนะคะไม่ได้ให้มีแบบอะไรที่สกปรกเลอะเทอะนะคะเป็นการปรับภาครับทั้งภายในภายนอกเลยนะคะอันนี้ก็เมื่อตอนที่เริ่มเปิดอาคารหอสมุดแห่งชาติที่เทเวศนะคะก็มีหนังสือพิมพ์ก็ออกลงเป็นหน้าหลักนะมีการแสดงความยินดีกันเยอะแยะนะคะแล้วก็มองว่าเราก็เป็นคลังของทรัพยากรมาตั้งแต่ตอนนั้นนะคะทีนี้ตัวหอสมุดแห่งชาติเองจากที่เราดูวีดิทัศน์ไปนะคะเราก็จะมีหน่วยงานที่เป็นภายใต้หอสมุดแห่งชาติเป็นทั้งห้องสมุดเฉพาะซึ่งรักษาเอกสารที่มีคุณค่าทั้งหลายไว้นะคะก็ไม่ว่าจะเป็นหอสมุดดนตรีพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่9ห้องสมุดดนตรีทูลกระหม่อมสิรินธรนะคะแล้วก็ตัวอาคารนี้เองเป็นแล้วก็ห้องสมุดรามจิตติของหอวชิราวุฒานุสรณ์อันนี้ก็รวบรวมผลพระราชนิพนธ์ของรัชกาลที่6ไว้นะคะแล้วก็มีหอพระสมุดที่เปิดใหม่นะก็ที่เปิดเก่าสุดก็จะเป็นหอสมุดดำรงราชานุภาพนะคะตอนนี้ก็ย้ายไปอยู่ที่ตรงหลานหลวงนะคะก็เป็นรวมเกี่ยวกับหนังสือของกรมพระยาดำรงนะคะต่อจากนั้นเราก็จะมีเรื่องของศูนย์นราธิปเพื่อการวิจัยทางสังคมศาสตร์อันนี้ก็ปรับปรุงใหม่อยู่ที่ตรงสนามหลวงนะคะอยู่ด้านหลังตึกถาวรวัตถุซึ่งตอนนี้เราทำเป็นอาคารนิทรรศการเฉลิมพระเกียรติรัชกาลที่5นะคะอันนี้ข้างในก็จะมีอะไรให้ดูเยอะแยะนะคะอีกอันนึงก็จะเป็นหอห้องสมุดปิยะมหาราชระลึกนะคะอันนี้ก็จะเป็นหนังสือเกี่ยวกับรัชกาลที่5หมดนะคะแล้วเรายังมีสาขาอยู่ที่หอสมุดแห่งชาติเขตลาดกระบังเฉลิมพระเกียรตินะคะเราก็จะมีวิทยานิพนธ์ไปอยู่ที่นั่นเยอะอยู่นะคะแล้วก็สุดท้ายก็คือคลังสิ่งพิมพ์อันนี้เราก็มีจัดเก็บเป็นหนังสือที่ได้รับตามพระราชบัญญัตินะคะของที่ของหอสมุดแห่งชาติได้รับมาก็จะถูกส่งหนึ่งก๊อปปี้ไปไว้ที่คลังสิ่งพิมพ์นะคะอันนี้ก็เป็นภาพของหอสมุดแห่งชาติอาคารหนึ่งที่มีการปรับปรุงใหม่นะคะก็คือมีแม้กระทั่งจัดแสดงตู้พระธรรมด้วยนะคะเรามีตู้พระธรรมอยู่300กว่าตู้นะคะเราจัดเป็นนิทรรศการอยู่ที่ชั้น5เลยนะคะมีห้องสมุดเด็กที่เพิ่มเข้ามานะคะแล้วพื้นที่ทั้งหมดก็จะเน้นให้เป็นที่ที่ทุกคนสามารถจัดกิจกรรมได้แล้วก็มีกิจกรรมไปจัดอยู่ตามพื้นที่ต่างๆของหอสมุดนะคะไม่ว่าจะเป็นโถงกลางหรือว่าเป็นทางลานอยู่ตรงด้านหน้าชั้น3ตามแล้วจะมีกิจกรรมที่ประจำอยู่ทุกเดือนที่จะมีนะคะก็จะเป็นของคิดอินสไปเรชันนะคะของที่มุมเด็กนะคะก็จะจัดทุกๆสัปดาห์ที่3แล้วก็จะพยายามหากิจกรรมที่สร้างสรรค์ระหว่างเด็กและครอบครัวนะคะมาทำก็เป็นตอนนี้ก็เริ่มเป็นที่ติดแล้วนะคะแล้วก็อีกกิจกรรมนึงที่เราจะไปตามจุดต่างๆของห้องสมุดขึ้นอยู่กับว่าเรื่องไปสอดรับตรงไหนนะคะก็เป็น NLT Entertainment นะคะซึ่งอันนี้ก็จะมีทุกเดือนเหมือนกันนะคะเราก็เชิญนักเขียนศิลปินอะไรที่อยู่ในกระแสนะคะมาอย่างคุณลอมแพนนี่เราก็เคยเชิญมากิจกรรมนี้เหมือนกันเมื่อตอนที่กำลังดังนะคะอันนี้เป็นหอสมุดดำรงราชานุภาพนะคะศูนย์นราธิปเพื่อการวิจัยทางสังคมศาสตร์หอห้องสมุดรามจิตติของหอวชิราวุฒานุสรณ์อันนี้ก็ปรับปรุงใหม่นะคะก็ถ้าท่านใดไม่ติดภารกิจก็เชิญได้นะคะอันนี้ก็เป็นหอสมุดดนตรีเป็นศูนย์รวมข้อมูลเกี่ยวกับทางด้านดนตรีนะคะอันนี้หอเฉลิมพระเกียรติเป็นที่เก็บประชามติของในหลวงรัชกาลที่9นะคะอันนี้เป็นอาคารนิทรรศการข้างในก็จะเป็นการจัดแสดงเกี่ยวกับต่างๆที่เป็นเกี่ยวข้องกับรัชกาลที่5นะคะก็อันนี้สมเด็จพระเทพท่านก็เคยเสด็จนะคะท่านก็ทอดพระเนตรอยู่นานเหมือนกันนะคะแล้วเมื่อคราวที่เปิดห้องสมุดปิยะมหาราชระลึก2อันนี้จะอยู่ใกล้กันนะคะอันอาคารที่เป็นอาคารนิทรรศการก็จะอยู่ที่ตึกถาวรวัตถุด้านนี้ก็จะอยู่ด้านหันหน้าเข้าก็จะอยู่ด้านซ้ายนะคะก็เป็นห้องสมุดที่เป็นศูนย์ข้อมูลของรัชกาลที่5นะคะอันนี้หอสมุดแห่งชาติเขตลาดกระบังนะคะตอนนี้เราก็ได้มีการปรับปรุงพัฒนาเพื่อจะให้เป็นศูนย์ข้อมูลของทางกรุงเทพมหานครฝั่งตะวันออกนะคะ
คลังสิ่งพิมพ์อันนี้เราก็จะเก็บหนังสือเก็บเอกสารเก็บวารสารของที่พิมพ์ตามพ.ร.บ.แล้วก็ใส่กล่องดูแลอนุรักษ์ไว้อย่างดีนะคะอยู่ที่ศาลายานครปฐมนะคะจากที่เราดูแล้วก็มีหอสมุดแห่งชาติส่วนภูมิภาคอยู่11แห่งนะคะเดิมเรามี17ก็ถ่ายโอนภารกิจให้กับภูมิภาคไป5แห่งนะคะตอนนี้เรามี17แห่งทุกอย่างที่เราเห็นในวีดิทัศน์นะคะณวันนี้คือเราจะเป็นเรื่องของการบริการเราจะมีมาตรฐานเดียวกันหมดนะคะทั้งที่หอสมุดแห่งชาติส่วนกลางแล้วก็ส่วนภูมิภาคการที่เรามีระบบสืบค้นหรือว่าบริการนิตยสารวารสารออนไลน์ทั้งหลายเราก็ลงไปสู่ภูมิภาคในปีนี้เราก็ได้จัดงบประมาณไว้แล้วนะคะคาดว่าจะดำเนินการได้แล้วเสร็จภายในปีนี้นะคะก็อยากจะให้ทุกคนในทุกภูมิภาคได้ทำได้ใช้บริการหอสมุดแห่งชาติอย่างเท่าเทียมกันทั่วถึงนะคะในตัวของทรัพยากรสารสนเทศเองนะคะหอสมุดแห่งชาติก็เป็นทรัพยากรที่ทรงคุณค่าเราอาจจะแตกต่างจากที่อื่นนิดนึงก็คือเรามีมรดกที่ตกทอดสืบทอดมาตั้งแต่ครั้งหอพระสมุดวชิรญาณในวังนะคะซึ่งเราก็ยังคงเก็บรักษาไว้อย่างดีนะคะอันนี้คือภาพจากฟิล์มกระจกที่เราได้จากจดหมายเหตุนะคะเป็นภาพตอนที่ขนย้ายหนังสือจากห้องสมุดในพระองค์นะคะตัวทรัพยากรสารสนเทศของหอสมุดเองนะคะตอนนี้เรามีอยู่5 ล้านกว่ารายการนะคะก็เป็นหนังสือเป็นเอกสารโบราณหนังสือหายากแล้วก็วารสารหนังสือพิมพ์ที่เป็นของเก่าก็เยอะที่อาจจะหาที่อื่นไม่ได้แล้วแต่ที่หอสมุดแห่งชาติเรายังมีนะคะอันนี้เป็นเอกสารโบราณก็จะมีหลากหลายประเภทเป็นจารึกนะคะเป็นคัมภีร์ใบลานเป็นหนังสือสมุดไทยอันนี้ก็จะเก็บรักษาไว้อย่างดีอยู่ในห้องควบคุมอุณหภูมินะคะมีนักภาษาโบราณอ่านแปลถ่ายทอดปริวัติแล้วก็สำรวจเพิ่มเติมอยู่ทุกปีนะคะก็ได้ร่วมมือกับหอสมุดแห่งชาติส่วนภูมิภาคในการที่จะไปสำรวจในพื้นที่ต่างๆนะคะอันนี้เป็นหนังสือหายากของหอสมุดแห่งชาตินะคะหนังสือหายากของหอสมุดแห่งชาติส่วนใหญ่ก็เป็นหนังสือบทพระราชนิพนธ์พระนิพนธ์ต่างๆหนังสือส่วนพระองค์ที่เราได้รับสืบทอดมานะคะแล้วก็เป็นหนังสือที่ปกสวยมีรูปเล่มแล้วก็มีประวัติการครอบครองนะคะซึ่งเราก็จะเก็บไว้ที่หอสมุดแห่งชาติแล้วก็มีการทำอนุรักษ์ในห้องควบคุมอุณหภูมิมีการอนุรักษ์แล้วก็จัดเก็บเป็นดิจิทัลไฟล์ไว้แล้วก็อีกส่วนนึงก็จะเป็นทำสำเนาออกมาเป็นกระดาษไร้กดนะคะในเล่มที่มีผู้ใช้เป็นจำนวนมากอยู่นะคะเพื่อรักษาสิ่งที่เป็นต้นฉบับไว้นะหนังสือพวกนี้ก็จะเป็นหนังสือที่มีปกสวยๆนะคะอันนี้ก็เป็นอีกคอลเลกชันหนึ่งที่เป็นวรรณกรรมของดอกไม้สดที่เราได้รับลิขสิทธิ์มาอันนี้ท่านได้มอบลิขสิทธิ์ให้กับหอสมุดแห่งชาติเป็นคุณูปการที่หอสมุดแห่งชาติได้รับจากท่านเจ้าของบทประพันธ์นะคะหม่อมหลวงบุปผานะคะมี14ชื่อเรื่องตอนนี้ก็หมดลิขสิทธิ์แล้วนะคะแต่ว่าต้นฉบับหรือว่าอะไรที่เราพิมพ์มากี่ครั้งก็ยังอยู่ที่หอสมุดแห่งชาติยังดีนะคะอันนี้หนังสือหายากบางส่วนที่เราสืบทอดมานะคะปัจจุบันนี้เราก็ยังมีการได้รับบริจาคจากบุคคลสำคัญอยู่เนืองๆนะคะก็จะได้มีส่วนหนึ่งที่เราได้คัดเลือกไว้แล้วเป็นหนังสือบริจาคบางอย่างนะเป็นหนังสือเล่มที่ไม่เคยมีอยู่ในหอสมุดก็มีนะคะหลังจากการเช็คของเราแล้วก็ไปทำการอบฆ่าเชื้อทำการอนุรักษ์เบื้องต้นแล้วก็นำเก็บไว้ในห้องหนังสือหายากไว้อย่างดีเหมือนกันนะคะก็จากที่หอสมุดแห่งชาติเองเมื่อกี้ไม่ได้บอกว่าเราก็มีการจัดหาหนังสือเข้ามาก็คล้ายๆกับของสิงคโปร์เมื่อกี้เลยนะคะเพียงแต่ว่าเรายังไม่ได้เข้าไปในเรื่องเว็บแต่เราก็พยายามที่จะดำเนินการอยู่ในเรื่องเว็บอยู่นะคะก็เพราะฉะนั้นก็คือหนังสือที่ได้รับเข้ามาทั้งหมดเราก็จะถูกจัดสรรตามที่เป็นระบบอย่างภูมิภาคเองนี่เขาก็จะไปดูเรื่องหนังสือหายากที่อยู่ในท้องถิ่นของแต่ละภูมิภาคแล้วก็จะมีพื้นที่ที่แต่ละห้องสมุดหอสมุดแห่งชาติในส่วนภูมิภาคดูแลอยู่นะคะก็จะเข้าไปสำรวจแล้วก็หาหนังสือที่เกี่ยวกับหายากท้องถิ่น
ไว้นะคะถ้ามีการทำดิจิทัลเราก็จะเชื่อมโยงข้อมูลกันกับหนังสือที่ส่วนกลางดีนะคะอันนี้ก็จะเป็นทำให้เราถ่ายโอนข้อมูลร่วมกันได้นะคะระบบฐานข้อมูลเราก็จะใช้ระบบฐานข้อมูลเดียวกันนะคะอันนี้ก็วารสารหนังสือพิมพ์ล่วงเวลาเราก็จะจัดเก็บเย็บเล่มไว้อย่างดีนะคะซึ่งก็ยังคงอนุรักษ์ต้นฉบับไว้ได้ในห้องควบคุมอุณหภูมินะคะแล้วก็มีการถ่ายดิจิทัลไว้เป็นไฟล์ดิจิทัลไว้นะคะให้คนได้ศึกษาค้นคว้านะคะเราก็มีการทำฐานข้อมูลนำเข้าเอกสารที่เราทำการดิจิทำเป็นดิจิทัลไว้นะคะแล้วมีสื่อโสดแล้วก็มีที่หอสมุดดนตรีพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่9นะคะก็ยังมีพวกบริการสื่อโสตทัศน์แล้วก็พวกซีดีแผ่นเสียงอยู่เยอะนะคะก็อันนี้ก็เป็นบริการพิเศษอีกอันหนึ่งก็คือศูนย์กำหนดเลขมาตรฐานสากลประจำหนังสือเลขมาตรฐานสากลประจำวารสารแล้วก็ CIP นะคะอันนี้ก็บริการผ่านเว็บไซต์ได้นะคะอันนี้ก็เป็นอันหนึ่งที่ทำให้รวบรวมหนังสือเข้าหอสมุดแห่งชาติได้พอสมควรเลยนะคะเพราะว่าพ.ร.บ.จดแจ้งการพิมพ์2550ให้กำหนดให้หนังสือที่ตีพิมพ์ต้องนำเลข ISBN ไปพิมพ์ที่เล่มแล้วก็ส่งตัวเล่มให้กับหอสมุดแห่งชาตินะคะส่วนตัวนวัตกรรมเองนะคะทุกอย่างที่เป็นเรื่องใหม่เข้ามาแล้วก็มีการพัฒนามาตามลำดับของหอสมุดแห่งชาติก็เป็นนวัตกรรมทั้งสิ้นนะอันนี้เมื่อปี2510หลังจากที่เปิดหอสมุดได้1ปีนะพระบาทสมเด็จพระเจ้าอยู่หัวท่านก็เสด็จทอดพระเนตรอันนี้ก็เป็นเรื่องของยุคนั้นก็จะเป็นเรื่องของไมโครฟิล์มซึ่งก็นับว่าเราก็ทันสมัยสุดๆแล้วนะคะแล้วก็นี้เป็นเรื่องของการถ่ายโอนข้อมูลทั้งหลายในยุคนั้นนะคะนำเข้าเป็นไมโครฟิล์มพอมาจากนั้นมาช่วงนึงก็เป็นช่วงปี2535กรมสมเด็จพระเทพรัตนท่านก็เสด็จหอสมุดแห่งชาตินะคะเป็นการส่วนพระองค์นะคะก็มาเยี่ยมชมหอสมุดแห่งชาติในยุคที่เมื่อปี2535นะคะก็หน้าตาหอสมุดแห่งชาติช่วงนั้นก็เป็นอย่างนี้นะก็เป็นความทันสมัยในยุคนั้นนะคะนี่ปี2561ที่พระองค์ท่านเสด็จนะคะก็มีหอสมุดแห่งชาติมีระบบบริการมีระบบบัตรสมาชิกนะคะเราใช้บัตรประชาชนมาสมัครสมาชิกแล้วก็ได้บัตรไปนะคะบัตรนี้เป็นบัตรที่เข้าใช้บริการนะคะหลังจากที่ออกก็จะถูกเก็บคืนนะคะเรากำลังพัฒนาระบบให้เอาบัตรเก็บได้เลยนะคะบัตรของเราไม่ใช่บัตรพลังงานนะคะเป็นบัตรที่เข้าใช้บริการได้อย่างเดียวนะคะรักษาโรคไม่ได้แต่ว่าช่วยให้เราได้ศึกษาความรู้ได้นะคะก็ในระบบของบัตรบริการที่เข้ามานะคะจะใช้บริการหอสมุดแห่งชาติได้ตามวิดิทัศน์ที่เราเจอนะคะก็จะมีระบบของการวิดีโอออนดีมานด์สำหรับผู้ที่วิดีโอคอลสำหรับผู้ที่ยังไม่รู้ว่าบริการหอสมุดอะไรก็สามารถสอบถามบรรณลักษณ์ได้มีระบบนำทางมีระบบสืบค้นข้อมูลนะคะอันนี้พระองค์ท่านก็เสด็จทุกห้องนะคะแล้วก็มีอันนี้เป็นระบบฐานข้อมูลหนังสือจีนนะพระองค์ท่านก็ทอดพระเนตรด้วยนะคะเรามีมุมหนังสือนานาชาติอยู่ที่ชั้น3นะคะแล้วก็มีฐานให้สืบค้นหนังสือจีนได้นะนี้ก็ผ่านเว็บไซต์ได้ด้วยนะคะอันนี้เป็นระบบการถ่ายโอนข้อมูลนะคะไม่ว่าจะเป็นเอกสารโบราณหรือว่าหนังสือหายากหนังสือพิมพ์หายากนะคะจะถูกถ่ายโอนมีระบบการอนุรักษ์หนังสือที่ครบวงจรนะคะมีทั้งระบบที่ใช้ความเย็นในการอบฆ่าเชื้อนะคะแล้วก็ซ่อมอนุรักษ์นะคะอันนี้เป็นเอกสารโบราณนะคะอันหนึ่งที่เราทำขึ้นนะคะโดยหอสมุดอันนี้ก็เป็นบุคลากรหอสมุดทำนะคะเป็นฐานข้อมูลที่ใช้สืบค้นไมโครฟิล์มการที่เราถ่ายไมโครฟิล์มไว้หนึ่งม้วนเนี่ยมันจะมีหนังสือที่อยู่ในนั้นเป็นจำนวนมากนะคะเราจะค้นไม่ได้นะคะถ้าเราไม่มีฐานข้อมูลระบบของเรานอกจากทำให้ค้นได้นะคะแล้วก็ดึงไฟล์ได้ถ้ามีไฟล์ดิจิทัลอยู่นะคะก็สำหรับเป็นของสืบค้นโดยเฉพาะแล้วก็เจ้าหน้าที่ดำเนินการแล้วก็เราพัฒนาไปจนถึงทำเป็น QR code ติดไว้ที่กล่องเลยนะคะแล้วก็ถ้าใช้โทรศัพท์ไปส่องก็จะมองเห็นว่าเรา
มีในม้วนนั้นๆมีหนังสือหรือวารสารอะไรอยู่ในม้วนนั้นบ้างนะคะเป็นการสะดวกสบายนะคะซึ่งอันนี้เราก็สมเด็จพระเทพท่านก็ได้ทอดพระเนตรนะท่านก็เห็นว่าไมโครฟิล์มที่หอสมุดแห่งชาติขนได้นะคะอันนี้ก็นำแสดงขนออกมานะคะประเภทของทรัพยากรก็มีตามนี้เลยนะคะมีหนังสือวารสารหนังสือหายากมีเอกสารโบราณมีอะไรนำเข้าก็ทำเป็นดิจิทัลก็เป็นไฟล์ดิจิทัลแล้วไม่ว่าจะบรรจุอยู่ในซีดีหรือว่าในรูปของไฟล์เราค้นได้นะคะอันนี้เป็นการแปลงไมโครฟิล์มเป็นดิจิทัลนะคะเมื่อก่อนไมโครฟิล์มยังไม่ต้องไปอ่านด้วยเครื่องนะคะแต่ตอนนี้เมื่อมีการมีเทคโนโลยีเข้ามาใหม่หอสมุดแห่งชาติก็นำฟิล์มนะคะนำฟิล์มที่เป็นไมโครฟิล์มมาแปลงให้เป็นไฟล์แล้วก็บรรจุอยู่ในซีดีหรือว่าเก็บไว้ในฐานข้อมูลนะคะเพื่อที่จะสืบค้นนะคะกระบวนการของการแปลงไมโครฟิล์มเป็นดิจิทัลของเรานะคะก็ทันสมัยขึ้นจากเดิมการที่เป็นไฟล์ก็จะสืบค้นได้ง่ายกว่าที่เป็นฟิล์มนะคะแต่ว่าไม่ว่าจะเป็นไฟล์หรือเป็นฟิล์มอรรถรสของการอ่านก็จะแตกต่างกันนะคะก็ต้องมาลองสัมผัสดูนะคะอันนี้ก็เป็นของเรื่องของการสแกนก่อนขั้นตอนที่เราจะทำหนังสือนะให้เป็นไฟล์ดิจิทัลเนี่ยแล้วก็ส่วนใหญ่เราก็จะมีการซ่อมตัวเล่มทำอะไรให้เรียบร้อยแข็งแรงก่อนนะคะแล้วก็ดูซ่อมส่วนที่เป็นชำรุดหรืออะไรให้เรียบร้อยแล้วก็ไปนำไปถ่ายโอนเข้านะคะหลังจากที่มีการนำเข้าแล้วก็มีบรรจุเป็นซีดีหรือว่าเก็บเป็นไฟล์แล้วก็นำเข้าฐานข้อมูลดีไลบรารีของเรานะตอนนี้เรามีอยู่ก็เป็นหมื่นกว่ารายการแล้วนะคะก็ทุกท่านก็ไปลองใช้ได้นะคะแล้วก็ดาวน์โหลดได้ด้วยนะคะผ่านเน็ตเวิร์กนะคะอันนี้ก็เป็นของสมุดไทยนะคะอาคารหอสมุดแห่งชาติทั้งสองอาคารเราก็จะมีระบบรักษาความปลอดภัยผู้ใช้แล้วก็ระบบที่จะสงวนรักษาทรัพยากรสารสนเทศไว้ให้สืบทอดไปจนถึงอีกหลายๆรุ่นเลยนะคะเพราะฉะนั้นก็คือมั่นใจได้ว่าทรัพยากรสารสนเทศที่อยู่ที่หอสมุดแห่งชาติก็จะยังคงอยู่เป็นมรดกสืบทอดไปต่อไปอีกเป็นร้อยๆปีนะคะหลังจากที่ผ่านมา113ปีแล้วนะคะอันนี้ก็หนึ่งที่ดูในวีดีอาร์ไปแล้วก็เป็นเรื่องของอารยสถาปัตย์ที่เรามาเพิ่มให้สำหรับผู้ที่มีความบกพร่องทางร่างกายนะคะอำนวยความสะดวกในส่วนของด้านการให้บริการก็อย่างที่ได้ชมจากวิดีทัศน์ไปนะคะอันไหนที่ชมแล้วเราก็จะข้ามไปนะคะอันนี้เป็นระบบนำทางอันนี้ค่ะล็อกเกอร์ผู้ใช้ได้บัตร1ใบก็เอาของไปฝากที่ล็อกเกอร์อัจฉริยะได้เลยนะคะไม่ต้องผ่านเจ้าหน้าที่เพื่อจะออกก็ไปนำออกด้วยตัวเองนะคะแล้วก็บัตรเมื่อเอาบัตรมาผ่านทางออกบัตรก็ตอนนี้กำลังติดตั้งนะคะก็จะถูกยึดไว้เลยนะคะก็ผู้ใช้ก็กลับบ้านได้นะคะการบริหารจัดการพื้นที่ให้บริการนะคะหอสมุดเองเมื่อมีการปรับปรุงแล้วนะเราก็จะมีพื้นที่ที่เป็นพื้นที่ที่ให้คนได้ทำกิจกรรมสร้างสรรค์มากขึ้นมีทั้งห้องชมภาพยนตร์นะคะมีห้องสำหรับที่จะเป็นสนทนากลุ่มย่อยหรือว่าพื้นที่ที่จะใช้ในการอาจจะพูดคุยกันได้ด้วยนะคะแต่ว่าความเป็นหอสมุดแห่งชาติหรือยังไงไม่รู้คนเข้ามาก็จะเงียบนะคะก็ยังไม่ได้ยังไม่มีความอิสระหรือเปล่าเราก็ไม่รู้เนาะหรือว่าเป็นพอเข้าหอสมุดแห่งชาติมาทุกคนก็ยังเงียบอยู่ที่สมาร์ทไลบรารีนี่เราไม่ได้ห้ามไม่ให้พูดคุยนะคะแต่ก็ยังเงียบอยู่ค่ะอันนี้เป็นบริการไมโครฟิล์มไมโครฟิสนะคะของหอสมุดก็จะอยู่ที่อาคาร1นะคะอันนี้ก็สะดวกอันนี้ใครยังไม่เคยใช้ไปลองใช้ซะก่อนที่เขาจะหยุดพัฒนาแล้วไม่มีให้ใช้นะคะอันนี้ก็เปิดบริการได้เป็นการดูนะอันนี้ก็เป็นมุมหนึ่งที่เราทำขึ้นมาสำหรับผู้มีความบกพร่องทางด้านร่างกายหรือว่าผู้สูงอายุนะคะก็จะมีเวลาเดินเข้ามาก็จะมีบรรณารักษ์หรือเจ้าหน้าที่ไปถามนะคะว่าจะให้ช่วยเหลืออะไรไหมหรือว่าสิ่งอำนวยความสะดวกที่อยู่ในนั้นก็มีอยู่อันนี้ก็เป็นระบบข้อมูลที่สำหรับสืบท่อนสืบค้นข้อมูลคอลเลกชันพิเศษที่เกี่ยวกับผู้บกพร่องทางด้านร่างกายทั้งหมดนะคะ
ที่แยกออกต่างหากเฉพาะในโซนที่เป็นโซนนี้โดยเฉพาะเลยนะคะก็จะทราบเลยว่ามีทรัพยากรอะไรบ้างนะคะอันนี้เป็นอีกอันนึงที่หอสมุดแห่งชาติก็พัฒนาขึ้นมาเป็นวิดีโอออนดีมานด์นะคะอันนี้ก็จะมีการวันนี้ก็ถ่ายทอดสดด้วยนะคะก็ใช้ระบบนี้เหมือนกันมีระบบนำเข้าของไฟล์ที่เป็นวิดีโอทั้งหลายอยู่ในนี้แล้วก็สืบค้นได้นะคะนะคะเป็นรายการนะคะแล้วก็มีถ่ายช่องถ่ายทอดสดได้ด้วยอันนี้ก็เทคโนโลยีที่เราพูดถึงอยู่อันนี้ก็เป็นอีกนวัตกรรมของหอสมุดแห่งชาติคือการที่เรามีฐานข้อมูลเยอะมีระบบที่นำเข้าในดีไลบรารีเยอะนะคะแล้วก็ได้ร่วมเป็นส่วนหนึ่งของส่วนผู้ที่จะร่วมก่อตั้งของระบบห้องสมุดอิเล็กทรอนิกส์แห่งชาตินะคะก็เป็นกระทรวงศึกษาสำนักนายกกระทรวงวัฒนธรรมสพท. DGA แล้วก็ห้องสมุดแห่งชาติร่วมกันอันนี้ก็เป็นวันแถลงข่าวนะคะอันนี้ก็เรานำนวัตกรรมส่วนที่เราต่อยอดจากฐานข้อมูลที่เรามีไปจัดแสดงในวันแถลงข่าวด้วยนะคะอันนี้ก็เดี๋ยวเราจะมีข้างหลังให้เห็นว่าเป็นนวัตกรรมอะไรท่านนายกท่านชูนวัตกรรมของเรานะคะท่านกรอบศักดิ์บอกว่านี่คือนวัตกรรมนะคะอันนี้เป็นเรื่องเกี่ยวกับห้องสมุดอิเล็กทรอนิกส์นะคะก็ไม่ทราบว่าหลายท่านจะได้ชมหรือยังแต่ก็เป็นส่วนหนึ่งที่ตอนนี้ก็อยู่ในกระแสอยู่นะคะเรื่องของห้องสมุดอิเล็กทรอนิกส์แห่งชาติก็ชนสวัสดีครับพบกับรายการเรื่องง่ายใกล้ตัวรายการที่จะเคลียร์ทุกข้อสงสัยเรื่องใกล้ตัวคุณนะครับเรื่องไหนที่คุณอยากรู้เราจะไปหาคำตอบมาให้ครับวันนี้ผมรู้สึกว่าอยากจะอ่านหนังสืออยากจะหาความรู้ใส่ตัวเหลือเกินครับแต่ก็โหขี้เกียจหอบหนังสือไปเล่มๆหลายๆเล่มถือไปถือมาก็ไม่สะดวกนะครับแต่ผมรู้มานะครับว่าภาครัฐเองตอนนี้เขากำลังผลักดันเรื่องของห้องสมุดอิเล็กทรอนิกส์ครับแต่ก็มีคำถามนะครับว่าแล้วจะไปหาอ่านจากที่ไหนเห็นบอกว่าสามารถดาวน์โหลดเก็บไว้ในสมาร์ทโฟนก็ได้และที่สำคัญจะเสียตังค์ไหมวันนี้เดี๋ยวเราไปหาคำตอบกันครับรัฐมนตรีประจำสำนักนายกรัฐมนตรียิ้มปากกว้างเลยนะครับขอเล่าเรื่องการจัดตั้งห้องสมุดอิเล็กทรอนิกส์เพื่อส่งเสริมให้เด็กรักการอ่านครับวันเด็กนะครับตัว National Library ก็จะออกมาแล้วเนี่ยวันเด็กใน National Library มั่นใจเลยนะครับว่าจะเป็นห้องสมุดอิเล็กทรอนิกส์ที่ดีที่สุดในโลกเพราะว่าเขาบอกว่าจะเป็นห้องสมุดอิเล็กทรอนิกส์ที่ใช้ปัญญาประดิษฐ์ดูแลเป็นแห่งแรกของโลกนี่ประเทศไทยทำนะขอโทษนะแต่ครับโอ้ต่อไปนะครับหนังสือต่างๆไม่ต้องไปห้องสมุดแล้วมาที่นี่เลยเริ่มต้นอาจจะมีไม่เยอะแต่อนาคตนะครับสิ่งต่างๆเพิ่มขึ้นเรื่อยๆครับโครงการนี้ทำเพื่อเด็กทั่วไทยเลยครับหวังว่าเมื่อเราทำเสร็จแล้วเด็กทุกชั้นเรียนตั้งแต่อนุบาลประถมมัธยมมัธยมปลายอาชีวะมหาลัยทุกคนใช้ได้ก็ลองคิดดูว่ามีเด็กกี่คนตั้งแต่อายุ6ขวบจนอายุ18ขวบคงจริง20ขวบ20ปีก็ปีนึง1ล้านคนผมว่าอย่างน้อยก็มาสัก45ล้านคนช่วงหน้าไปตามดูนะครับว่าหอสมุดแห่งชาติได้เริ่มจัดเตรียมการโหลดหนังสือดีๆบรรจุลงในห้องสมุดออนไลน์ไว้อย่างไรบ้างครับกลับเข้าสู่ช่วงที่2ของรายการนะครับหลายคนสงสัยว่าห้องสมุดอิเล็กทรอนิกส์จะเข้าถึงได้ยังไงแล้วจะไปหาอ่านได้จากที่ไหนวันนี้ผมมาที่นี่ครับหอสมุดแห่งชาติสวัสดีครับท่านผอ.ครับสวัสดีค่ะผมอยากจะรู้ครับว่าหน้าตาของหนังสือที่มันไปอยู่ในโลกออนไลน์มันจะเป็นยังไงแล้วจะหาอ่านได้จากที่ไหนบ้างครับหนังสือที่ของหอสมุดแห่งชาติจะหาไว้บริการนะคะอยู่ในโลกออนไลน์นี่ก็จะเหมือนหนังสือปกตินะคะเพียงแต่อ่านได้โดยใช้เทคโนโลยีที่มีติดตัวทุกคนหรือว่าเครื่องคอมพิวเตอร์หมายถึงว่าต่อไปนี้ผมมีโทรศัพท์ผมมาที่หอสมุดหรืออยู่ที่ไหนก็สามารถอ่านได้ใช่ค่ะหน้าตามันจะเป็นยังไงก็
เราสามารถเข้ามาถ้ามาที่หอสมุดแห่งชาติเลยใช้ Wi-Fi ของหอสมุดแห่งชาติเข้าอ่านได้ทั้งวารสารนิตยสารหนังสือพิมพ์แล้วก็หนังสืออิเล็กทรอนิกส์ที่เป็นฉบับใหม่ๆที่เราจัดหามาไว้บริการรวมถึงหนังสืออิเล็กทรอนิกส์ที่เราผลิตขึ้นเองเป็นหนังสือหายากที่เรานำมาไว้บริการด้วยค่ะหมายถึงว่าหนังสือหลายๆเล่มที่อยู่ในหอสมุดจะถูกมาอยู่ในห้องสมุดอิเล็กทรอนิกส์เข้าถึงได้จากทุกที่ผ่านเว็บไซต์เห็นบอกว่ามีแอปพลิเคชันด้วยใช่ไหมครับแอปพลิเคชันชื่ออะไรครับ NLT ค่ะ NLT Library นะคะก็ไปดาวน์โหลดได้จาก iOS แล้วก็ Android นะคะและจากนั้นก็เข้าตามระบบเลยการใช้บริการไม่มีค่าใช้จ่ายนะคะเข้าถึงได้ทุกที่ทุกเวลาเห็นบอกว่ามีทั้งหนังสือเก่าหนังสือใหม่หนังสือที่เสียตังค์แต่ให้อ่านฟรีทั้งหมดมีจำนวนมากน้อยแค่ไหนครับหมื่นกว่ารายการหมื่นกว่ารายการค่ะคืออยู่ในหนังสืออิเล็กทรอนิกส์นะคะครับลักษณะของการเข้าใช้งานจะต้องลงทะเบียนหรือต้องขออนุญาตยังไงบ้างครับก็ดาวน์โหลดแอปพลิเคชันไปเลยนะคะก็แค่ลงทะเบียนผู้ใช้ปกติค่ะหลังจากนั้นก็ใช้ฟรีได้เลยแต่เข้าอ่านได้ตลอดเวลาค่ะถ้าเป็นหนังสือใหม่ก็ยืมคืนอ่านได้ครั้งละ3เล่มนะคะถ้าเป็นหนังสือในระบบห้องสมุดดิจิทัลของเราก็ดาวน์โหลดไปใช้ได้เลยค่ะถ้าเป็นวารสารนิตยสารหนังสือพิมพ์ที่เราหามาไว้บริการก็มาเข้า Wi-Fi ที่เรานะคะอ่านเสร็จอ่านไม่จบก็สามารถดาวน์โหลดกลับไปอ่านต่อที่บ้านได้อีกพอดีหอสมุดได้มีโอกาสเข้าร่วมโครงการของ National E-Library ของภาครัฐนะคะหนังสือทั้งหมดที่มาบริการที่เราเนี่ยก็จะเป็นส่วนหนึ่งของโครงการนั้นก็จะทุกคนก็สามารถเข้าถึงได้ทุกที่ทุกเวลาเหมือนกันเลยค่ะค่ะผมเชื่อว่าการที่ทุกคนสามารถเข้าถึงหนังสือได้ง่ายแบบนี้น่าจะทำให้คนรักการอ่านมากขึ้นนะครับรักการอ่านมากขึ้นค่ะคือเป็นการที่อ่านได้ทุกที่ทุกเวลาเนี่ยคืออำนวยความสะดวกแล้วการอ่านด้วยแอปพลิเคชันมือถือเนี่ยนะความสะดวกก็คือเราสามารถที่จะอ่านขยายได้ย่อได้สำหรับคนที่ตาอาจจะใช่ค่ะก็แตกต่างจากหนังสือธรรมดาก็ตรงนี้นิดนึงค่ะก็เป็นความสะดวกอีกอย่างนึงแล้วก็หนังสือที่เรานำเข้านะจะเป็นหนังสือที่เราเลือกสรรแล้วสนใจได้มากขึ้นนะคะเพราะว่าเชื่อว่าเดี๋ยวนี้เนี่ยเกือบทุกคนนะคะมีสมาร์ทโฟนมีอุปกรณ์อิเล็กทรอนิกส์อยู่ในมืออยู่แล้วเนี่ยค่ะแล้วก็เชื่อว่าคนโดยส่วนใหญ่เนี่ยก็อยากที่จะได้รับความรู้เพิ่มเติมอยู่แล้วเนี่ยค่ะดังนั้นการที่มีหนังสืออยู่บนออนไลน์อยู่บนอินเทอร์เน็ตแล้วยังสามารถดาวน์โหลดมาเป็นออฟไลน์อยู่ในสมาร์ทโฟนหรือว่าอยู่ในแท็บเล็ตได้เนี่ยค่ะก็เชื่อว่ามันจะเป็นสิ่งที่อำนวยความสะดวกแล้วก็เอื้อให้คนได้หาความรู้เพิ่มเติมในประเด็นที่อยากจะรู้เนี่ยค่ะแล้วก็มันสะดวกตรงที่ว่าเราอยู่ที่ไหนก็ได้เวลาไหนก็ได้มันไม่จำเป็นว่าจะต้องขึ้นอยู่กับว่าห้องสมุดที่นี่จะเปิดกี่โมงปิดกี่โมงอะไรเงี้ยค่ะก็เรียกว่ามันเป็นห้องสมุดเคลื่อนที่ที่ไม่จำกัดสถานที่แล้วก็ไม่จำกัดเวลาเนี่ยค่ะก็คิดว่ามีประโยชน์สำหรับประชาชนโดยเฉพาะอย่างหนูเนี่ยค่ะเป็นนักเรียนนักศึกษาที่ยังคงต้องหาข้อมูลในการที่จะไปประกอบการเรียนหรือว่าทำงานส่งอาจารย์เนี่ยค่ะหรือว่ารวมทั้งหาข้อมูลเพื่อที่จะพัฒนาศักยภาพหาความรู้เพิ่มเติมได้ตลอดเวลาค่ะดังนั้นสิ่งนี้เนี่ยหนังสือบนโลกออนไลน์เนี่ยค่ะเป็นสิ่งที่จำเป็นมีความสำคัญแล้วก็มีประโยชน์มากๆเลยค่ะเพลินมากๆเลยนะครับคุณผู้ชมครับมีหนังสือเป็นหมื่นเป็นแสนเล่มให้เลือกอ่านนะครับและสามารถดาวน์โหลดมาเก็บไว้ในสมาร์ทโฟนหรือในคอมพิวเตอร์เอาไว้อ่านย้อนหลังก็ได้นะครับโดยเฉพาะน้องๆเยาวชนที่ต้องการหาความรู้เพิ่มเติมนะครับก็สามารถเข้าไปหาเลือกอ่านได้นะครับวันนี้หมดเวลาของรายการแล้วครับแล้วกลับมาพบกันใหม่กับผมก๊อฟเรื่องง่ายใกล้ตัวสวัสดีครับ
ก็คือผลผลิตของหอสมุดแห่งชาติในส่วนที่เป็นห้องสมุดออนไลน์นะคะก็ทีนี้เราก็ได้เปิดบริการ NLT Smart Library เมื่อวันที่12ตุลา2561ครบรอบ113ปีนะคะก็จะมีบริการทั้งหลายตามคอนเซ็ปต์ก็คือเป็นห้องสมุดไร้หนังสือบริการการอ่านด้วยเทคโนโลยีสารสนเทศผ่านเครือข่ายอินเทอร์เน็ตนะคะแล้วก็เรามีฟรีไวไฟนะคะก็นี่ก็หลังจากที่เปิดบริการก็มีคนเข้ามาใช้อันนี้ก็เป็นนวัตกรรมของเราใหม่เหมือนกันนะคะเราเปิดตั้งแต่7โมงเช้าถึง2ทุ่มครึ่งนะคะแล้วก็ช่วงเช้านี่เรามีบุคลากรจิตอาสานะคะมาดูแลโดยที่ไม่มีค่าล่วงเวลานะคะตั้งแต่7โมงจนถึง2โมงครึ่งนะคะแล้วก็ต่อตอนเย็นเลยค่ะอันนี้ก็เป็นคอนเซ็ปต์ของห้องสมุดดิจิทัลของเราอันนี้เป็นฟรีไวไฟที่ทั้งครอบคลุมทั้ง2อาคารแล้วก็อาคารสมาร์ทไลบรารีข้างหน้านะคะ2ชั่วโมงนะคะแล้วก็ขอได้ตลอดนะคะทั้งหมดอันนี้เป็นเรื่องของแอปพลิเคชันของหอสมุดแห่งชาตินะคะอันนี้จะอยู่ในเว็บไซต์เราอยู่แล้วนะคะก็ไปหาดูได้นะคะอันนี้เป็นเรื่องของ Smart Library ที่เรามีบริการ Single Search E Newspaper Co-working Space Wi-Fi D Library E-book นะคะ NLT Application QR Code Station นะคะ D Library นี่ก็คือฐานข้อมูลที่เราเอาไปต่อยอดได้เยอะนะคะเป็นฐานข้อมูลที่เราใช้ในการทำโปรโมชั่นต่างๆทำเป็นนวัตกรรมหลายๆอย่างนะคะอันนี้เป็นฐานข้อมูลของหนังสือนิตยสารหนังสือพิมพ์ออนไลน์นะคะอันนี้เป็นฐานข้อมูลดิจิทัลของกรมศิลปากรนะคะก็ใช้ QR code อ่านได้ที่สมาร์ทนะคะอันนี้เป็นหนังสือที่เราซื้อใหม่นะหนังสืออิเล็กทรอนิกส์นะคะก็อันนี้ทั้งส่วนกลางส่วนภูมิภาคเราสืบค้นได้นะคะอ่านได้อันนี้เป็น QR Station เรื่องใหม่ก็เข้ามาแล้วนะคะในฐานข้อมูลของเราแล้วก็ทำ QR Code แล้วนะคะอิสระการนันที่ท่านนายกท่านแนะนำให้อ่านนะคะดาวน์โหลดได้เลยนะคะอันนี้เป็นช่องทางการเข้าถึงบริการของหอสมุดแห่งชาติทั้งหมดนะคะผ่านเว็บไซต์ผ่านหลายๆอย่างนะคะตัวอย่างของนวัตกรรมที่เรานำไปต่อยอดนะเราก็มักจะทำเป็นเวลาเราจัดกิจกรรมหรืออะไรก็จะทำเป็นที่ขั้นหนังสือหรืออะไรแจกหนังสือที่เราทำใหม่ๆหรือหนังสือที่เกี่ยวข้องกับกิจกรรมนั้นๆนะคะแจกกระดาษไปแผ่นเดียวเก็บไว้แทนหนังสือหนึ่งเล่มในบ้านได้เลยเนื้อหนังสือบางเล่มหนามากนะคะถ้าเรามีที่ขั้นหนังสือหนึ่งอันที่มี QR code อยู่ด้วยนี่เราก็สามารถที่จะส่องแล้วก็อ่านได้ตลอดเวลานะคะหรือจะดาวน์โหลดเป็นไฟล์เก็บไว้ก็ได้ตามอัธยาศัยนะคะอันนี้ก็เป็นเรื่องของฟรีห้องหนังสืออิเล็กทรอนิกส์ของภาครัฐนะคะที่ทางบรรณลักษ์ก็ไปรวบรวมมาแล้วก็ทำเป็น QR codeไปที่ QR Station ที่ Smart Library นะคะให้เราไปส่องแล้วก็เข้าไปอ่านหนังสือฟรีของฐานข้อมูลภาครัฐหลายแห่งไม่ต้องไปที่ไหนนะคะมีกระดาษแผ่นนี้แผ่นเดียวก็เข้าไปที่ฐานข้อมูลหนังสืออิเล็กทรอนิกส์ของภาครัฐได้หมดนะคะอันนี้ก็เป็นบริการต่างๆที่มีอยู่ใน Smart Library นะคะก็เป็นเรื่องของ Single Search นะคะก็เสิร์ชค้นข้อมูลทรัพยากรสารสนเทศของหอสมุดแห่งชาตินะคะมีกี่ฐานก็ค้นที่หน้าจอเดียวนี้ก็จะพบข้อมูลนะคะอันนี้ก็เป็นเรื่องของเมื่อกี้แอปพลิเคชันสำหรับอ่านหนังสือออนไลน์ฟรีนะคะอันนี้ D-Library เข้าฐานข้อมูลหนังสือหายากของเรานะคะแล้วก็อันนี้ก็เป็นเรื่องของจดแจ้งการพิมพ์นะคะที่ผ่านคนที่จะขอ ISBN ISSN จดแจ้งการพิมพ์ผ่านมาทางออนไลน์ได้เลยนะคะอันนี้ก็เรื่องของอ่านหนังสือพิมพ์อันนี้ก็เป็นอีบุ๊กที่ฉบับที่ใหม่ๆที่เราหาไว้บริการผ่านออนไลน์นะคะอันนี้เป็น QRโค้ดสเตชันนะมีใหม่ๆแล้วก็จะไปทำน้องๆบรรณลักษ์ก็จะไปทำ QR code เล่มใหม่ไปเปลี่ยนอยู่ตลอดเวลาอันของเก่าก็เก็บใส่แฟ้มไว้สำหรับไปเปิดบริการได้เลยนะคะอันนี้ต่อไปก็เป็นเรื่องของก่อนที่จะไปถึงกิจกรรมส่งเสริมการอ่านนะคะไปกิจกรรมส่งเสริมการอ่านก่อนก็ได้นะคะคือไม่ว่าเวลาที่หอสมุดแห่งชาติเองตอนนี้นะคะเราก็ไม่ได้
ไม่ได้อยู่คนเดียวนะคะเราก็จะมีเครือข่ายของเราแล้วก็มีหลายๆหน่วยงานที่ร่วมกับหอสมุดแห่งชาติจัดกิจกรรมแล้วเราหอสมุดแห่งชาติเองก็ออกไปร่วมกับคนอื่นด้วยนะคะอย่างสมาคมห้องสมุดนี้เราก็ร่วมกันอยู่วันก่อนก็เป็นเรื่องของประชุมนานาชาตินะคะเวลาอันนี้เป็นสดๆร้อนๆอันอัปเดตจากที่เราเคยเล่าให้ฟังแล้วนะคะที่เรามีกิจกรรมต่างๆนะคะอันนี้เป็นเรื่องของปิดเทอมสร้างสรรค์ชวนกันอ่านสร้างสุดนะคะชวนอ่านวรรณกรรมเพื่อกูลโลกเพื่อกูลมนุษย์ที่ร่วมกับสสส.แล้วก็หน่วยงานอีกของกรุงเทพมหานครแล้วก็อุทยานวิทยาศาสตร์นะคะอันนี้เป็นเรื่องของช็อปช่วยชาติที่หอสมุดเองก็เปิดพื้นที่ให้มาประชาสัมพันธ์ในสมาร์ทไลบรารีได้ทำป้ายประชาสัมพันธ์แล้วก็ขึ้นดิจิทัลเป็นไฟล์ดิจิทัลที่ขึ้นประชาสัมพันธ์ที่จอ LED ด้านหน้าแล้วก็ไซเนจในหอสมุดด้วยนะคะรวมทั้งของรอบใหม่นี้ด้วยนะคะอันนี้เป็นกิจกรรมที่เราไปทำนั่งร่วมกับสมาคมผู้จัดพิมพ์นะคะเป็นนิทรรศการหนังสืออนุสรณ์งานศพมรดกวัฒนธรรมประจำชาตินะคะที่ผ่านมาปีก่อนนู้นนะคะอันนี้เป็นของรับสมองประลองปัญญาที่เราร่วมกับมูลนิธิหนังสือเด็กทีเคพาร์คเป็นกิจกรรมนะคะที่ปีนี้ก็จะมาจัดที่หอสมุดแห่งชาติสำหรับภาคกรุงเทพนะคะทั้งรอบคัดเลือก3ครั้งแล้วก็เป็นรอบชิงชนะเลิศก็จะมาจัดที่หอสมุดแห่งชาตินะคะให้ได้เด็กได้มาแสดงออกนะคะอันนี้ก็เป็นของกิจกรรมที่เป็นเรื่องของหนังสือปกผ้าปักนะคะครูไหวใจร้ายที่หอสมุดชาติร่วมกับสำนักพิมพ์ผีเสื้อจัดเป็นนิทรรศการให้คนได้เข้ามาชมหนังปกผ้าปักหนังสือนะคะก็ได้รับความสนใจอยู่นะคะอันนี้ก็ที่เราหอสมุดเมืองเปิดนะคะแล้วก็ไปตั้งเป็นห้องหอสมุดวชิรยานสำหรับพระนครเนื่องจากตรงนั้นเป็นเวิ้งที่หอสมุดแห่งชาติหอสมุดสำหรับพระนครอยู่ในช่วงก่อนๆ นะคะก็เอานี้ไปตั้งแล้วหนังสือหายากไปแสดงให้อ่านได้อันนี้ล่าสุดนะคะเป็นนิทรรศการวิวัฒน์หนังสือไทยที่ศูนย์ประชุมสิริกิติ์น่าจะเป็นรอบสุดท้ายของที่ศูนย์แล้วนะคะก็ได้รับความสนใจนะคะทีนี้นอกจากที่เราพูดมาแล้วก็ยังมีบุคลากรของหอสมุดแห่งชาตินะคะตอนนี้เรามีการพัฒนาบุคลากรสร้างบุคลากรให้เป็นนวัตกรนะคะโดยที่เราใช้ ICT เป็นแล้วบุคลากรหอสมุดแห่งชาติเองก็ต้องเป็น ICT ด้วยนะเป็น innovator เป็นโค้ดแล้วก็เป็นทีมนะบุคลากรของเราก็จะมีแรงบันดาลใจเยอะในการที่จะไปสร้างอะไรใหม่ๆออกมาแล้วก็มีจิตบริการเยอะด้วยนะคะทีนี้ที่พูดมาทั้งหมดนะก็เราอยากจะเปรียบเทียบให้เห็นถึงการพัฒนาด้านการบริการนะว่าเราไปเทียบนวัตกรรมของการบริการเราเปรียบเทียบกับอุตสาหกรรมยานยนต์นะแล้วเราก็มาลองเปรียบเทียบดูว่าถ้ายานยนต์ยังไม่หยุดนิ่งหอสมุดแห่งชาติก็ไม่หยุดนิ่งอันนี้เป็นฝีมือของน้องๆที่เขาจะเป็นนวัตกรนะคะเขาลองทำมาให้เราดูก็เชิญชมนวัตกรรมหอสมุดแห่งชาติหากกล่าวถึงนวัตกรรมสิ่งที่เห็นได้ชัดในยุคปัจจุบันคงหนีไม่พ้นเรื่องของยานยนต์ที่มีการผลิตพัฒนาและต่อยอดสร้างนวัตกรรมยานยนต์ใหม่ๆจนถึงปัจจุบันและหากจะเปรียบเทียบนวัตกรรมหอสมุดแห่งชาติให้เห็นภาพคงเทียบได้กับนวัตกรรมยานยนต์ใน3ยุคยุคบุกเบิกสำหรับรถยนต์ใช้การขับเคลื่อนด้วยเครื่องยนต์ไอน้ำจนพัฒนามาเป็นพลังงานเชื้อเพลิงมีวัตถุประสงค์ในการใช้งานเพียงแค่การเดินทางขับเคลื่อนให้ถึงที่หมายหรือการขนส่งเท่านั้นยุคแห่งการผสมผสานถือเป็นยุคแห่งการนำเทคโนโลยีใหม่ๆเข้ามาพัฒนาให้เกิดนวัตกรรมเพื่อประสิทธิภาพมากขึ้นการพัฒนารถยนต์นั้นได้มีการผสมผสานพลังงานระหว่างน้ำมันและไฟฟ้าทำให้สามารถใช้พลังงานได้อย่างสมดุลมากขึ้นเรียกว่าช่วยประหยัดน้ำมันเป็นมิตรกับสิ่งแวดล้อมและช่วยลดปัญหาการปล่อยมลพิษสู่ชั้นบรรยากาศรถยนต์แบบไฮบริดจึงถือเป็นทางเลือกที่น่าสนใจยุคใหม่ในอนาคต
การผลิตรถยนต์ในอุตสาหกรรมยานยนต์จะพัฒนาไปสู่การผลิตรถยนต์ไฟฟ้าโดยใช้แก๊สโซลีนเป็นตัวช่วยในการขับเคลื่อนใช้แบตเตอรี่ที่ใช้กำลังไฟฟ้าน้อยซึ่งช่วยลดปัญหาการใช้พลังงานเกินความจำเป็นและยังเป็นมิตรกับสิ่งแวดล้อมยุคเริ่มแรกของหอสมุดแห่งชาติยุคเริ่มแรกของหอสมุดแห่งชาติเป็นยุคแห่งการเริ่มต้นก่อตั้งโดยมีการสร้างในรูปแบบดั้งเดิมคลาสสิกมีวัตถุประสงค์เพื่อให้บริการหนังสือและเอกสารต่างๆแก่ประชาชนยุคแห่งการผสมผสานหอสมุดแห่งชาติในยุคแห่งการผสมผสานยังคงดำเนินงานตามภารกิจการจัดเก็บรวบรวมและอนุรักษ์ทรัพยากรสารสนเทศที่เป็นขุมทรัพย์ทางปัญญาของชาติการส่งเสริมการอ่านและแหล่งเรียนรู้ตลอดชีวิตของประชาชนและการบริการข้อมูลข่าวสารความรู้หนังสือตลอดจนเอกสารต่างๆให้ผู้ใช้บริการได้ค้นคว้าทั้งในรูปแบบดั้งเดิมและรูปแบบใหม่และได้ผสมผสานเทคโนโลยีสารสนเทศที่ทันสมัยเข้ามาเพิ่มประสิทธิภาพการให้บริการเพื่อให้ประชาชนสามารถเข้าถึงข้อมูลความรู้ได้สะดวกรวดเร็วทุกที่ทุกเวลารองรับการใช้งานบนดีไวซ์ใหม่ๆและหลากหลายแพลตฟอร์มมากยิ่งขึ้นยุคใหม่หอสมุดแห่งชาติเตรียมพร้อมรับการเปลี่ยนแปลงไปสู่อนาคตด้วยการเตรียมพร้อมการให้บริการรูปแบบใหม่ NLT Smart Library โดยการนำเทคโนโลยีเข้ามาเพิ่มประสิทธิภาพการให้บริการอย่างเต็มรูปแบบเน้นให้บริการการอ่านในรูปแบบออนไลน์การใช้พื้นที่เป็น Co-working Space พบปะพูดคุยแลกเปลี่ยนความรู้และคาดหวังที่จะก้าวไปให้ทันกับเทคโนโลยีที่เปลี่ยนแปลงไปอย่างไม่หยุดยั้งเพื่อตอบสนองความต้องการของประชาชนดังคำกล่าวที่ว่าหอสมุดแห่งชาติขุมทรัพย์แห่งปัญญาของคนไทยทั้งประเทศอันนี้ก็เป็นผลงานของน้องๆบรรณลักษณ์นะคะทีนี้เมื่อหอสมุดแห่งชาติเราพัฒนามาถึงตอนนี้เทคโนโลยีก็ไปไกลแล้วนะคะแล้วก็รถยนต์เองเนี่ยกำลังวันก่อนดูข่าวเหมือนกำลังจะบินได้นะคะเราก็มาดูว่าแล้วนวัตกรรมหลายๆอย่างอาจจะเปลี่ยนเดี๋ยวมาดูอันนี้แล้วเราก็จะมามองว่าหอสมุดแห่งชาติจะไปยังไงต่อนะคะここはちょっと未来の日本のとある街時間ぴったり IoT や AI 技術によって叶えられるソサエティ 5.0 の世界です。おはよう。朝ごはん海にしようかな。ご主人はいかがですか。いいね。そろそろお出かけの時間です。あ、クロケパンとミックスサンドいつものお店でお願い。注文しておきます。昨日から血圧が高いみたいですが。あら、そう。行ってらっしゃい。おはようございます。おはよう。はい、これ。ありがとう。ごめん、間に合った。先輩。ああ、お前も乗るとこ？未来が楽しみでしょ。何か言った？なんでもないです。อันนี้ก็คือเริ่มจากเล็กๆหอสมุดแห่งชาติใหญ่แล้วก็ตั้งมานานเป็นร้อยกว่าปีนะฮะจะขยับตัวทำอะไรก็ให้ทันสมัยก็อาจจะอุ้ยอ้ายเธอทะนะคะการที่เรามี NLT Smart Library นะไม่ว่าจะมีความเปลี่ยนแปลงอะไรตรงนั้นก็จะเป็นส่วนที่ทำให้เราเข้าพาตัวเองเข้าไปตามยุคสมัยได้ง่ายขึ้นนะคะก็
ันนี้ก็เป็นช่องทางของที่หอสมิงชาติที่ใช้สำหรับในการติดต่อสื่อสารทางด้านในสื่อโซเชียลนะคะก็ขอจบการบรรยายเรื่องของหอสมิงชาติวันนี้นะคะก็ขอบคุณที่รับฟังนะคะขอบคุณค่ะค่ะท่านใดมีคำถามไหมคะขอไมค์หน่อยค่ะสักครู่นะคะก่อนอื่นต้องขอชื่นชมนะคะของพัฒนาการหอสมิงแห่งชาติในยุคปัจจุบันแต่ที่อยากถามว่าเนื่องจากหอสมิงแห่งชาตินี้มีเครือข่ายหอสมิงแห่งชาติในต่างประเทศด้วยเคยทำเบสมาร์กกับหอสมิงแห่งชาติอื่นบ้างไหมคะนอกเหนือจากไปเปรียบเทียบกับยานยนต์พัฒนาการของยานยนต์คือเราเคยทำเบสมาร์กกับหอสมิงแห่งชาติของประเทศอื่นไหมว่าเอ๊ะเรายังเทียบเคียงก็ได้ไหมแล้วมีจุดเด่นจุดด้อยอะไรแล้วเราตอบโจทย์รัฐบาลหรือเปล่าในการที่เรามีการพัฒนาการฟังรัฐมนตรีกระทรวงวัฒนธรรมพูดเหมือนกับว่าท่านเองกำลังจะไปสร้างห้องสูตรดิจิทัลที่ศูนย์วัฒนธรรมอาจจะเป็นเพราะว่าไอ้สมาร์ทไลบรารีของเราแค่ไปหรือเปล่าแต่ว่าในเรื่องของข้อมูลเราพอใช่ไหมคะหรือยังไงเคยได้คุยกับท่านไหมกับรัฐมนตรีกระทรวงวัฒนธรรมเหตุใดท่านพูดมาหน่อยว่าหอศิลป์แห่งชาติอาจจะยังไม่ตรงเป้าหรืออะไรอย่างนี้นะคะนี่คือประเด็นแรกประเด็นที่สองLeft Behindห้องสูตรสาขาบ้างหรือเปล่าก้าวเดินไปพร้อมกันหรือเปล่าคะห้องสูตรสาขามีพัฒนาการพร้อมกันเทคโนโลยีทันสมัยไหมเพราะที่ฉันเองไม่เคยเข้าไปห้องสูตรสาขาในต่างจังหวัดเลยและไม่ทราบว่าเวลาก้าวเดินไปด้วยกันเนี่ยเล็บเข้าพิทายหรือเปล่าหรือว่าไปด้วยกันหรือบางจุดจะให้เขาเน้นอะไรเป็นโลคอลทรัพยากรในท้องถิ่นหรือเปล่าหรือการจัดกิจกรรมของเขามันเป็นยังไงอะไรอย่างเงี้ยเคยมาประชุมร่วมกันและวางแผนร่วมกันใช่ไหมคะโอเคค่ะขอบคุณค่ะคือในส่วนของการเปรียบเทียบตรงๆเนี่ยเราเวลาเราไปดูงานเราก็จะดูเปรียบเทียบกันอยู่แล้วนะคะแล้วเวลามีการดูเรื่องของรีพอร์ตต่างๆเราก็จะเปรียบเทียบแต่สิ่งที่เราได้ก็คือเราจะไปดูจากความคิดเห็นของคนเด็กๆหรือว่าผู้ใช้ที่เป็นชาวต่างชาติที่มานำชมที่หอสมุดแห่งชาตินะคะหลังจากที่เรามีการปรับปรุงแล้วก็ผู้ใช้ที่มาจากสิงคโปร์หรืออินโดนีเซียหรืออะไรที่เป็นเด็กๆนะคะมาก็บอกว่าของเราอ่ะสู้ญี่ปุ่นยังได้เลยนะคะเขาบอกนี้เป็นเสียงจากผู้ที่มาเยี่ยมชมนะคะแล้วก็มองว่าในส่วนของพัฒนาการตรงนี้ในอาเซียน10ประเทศเราก็ไม่น้อยหน้าใครนะคะแล้วก็เราก็จะรักษาคุณภาพอันนี้ไว้นะคะในส่วนของภูมิภาคนะคะเราคุยกันในระดับหนึ่งแล้วว่ามาตรฐานอะไรที่เป็นบริการของหอสมิงชาติที่เรามีตอนนี้อาจจะยังอาจจะไม่เท่ากันนะคะแต่ว่าเราตั้งเป้าหมายไว้ว่าปีหน้านี้ทุกอย่างเราจะมาตรฐานที่หอสมิงชาติมีที่กรุงเทพจะมีที่หอสมิงชาติส่วนภูมิภาคทุกแห่งแล้วก็กรมศิลปากรก็ให้งบสำหรับปรับปรุงพื้นที่ของหอสมุดแห่งชาติเรื่องให้เป็นเรื่องของพื้นที่ที่เป็นพื้นที่ที่รองรับดิจิทัลเยอะขึ้นแล้วนะคะเกือบได้เกือบทุกสาขาแต่อาจจะทยอยไปนะคะแล้วก็ปีหน้าเราก็จะมีโมบายไลบรารีเป็นรถห้องสมุดเคลื่อนที่ที่เราจะเอานำเทคโนโลยีพวกนี้ไปเชื่อมสัมพันธ์กับห้องสมุดต่างๆทั่วประเทศแล้วในปีถึงปี55เราก็จะได้มีประมาณ3คันนะคะก็อาจจะเล่นกันไปทั่วในส่วนของภูมิภาคเองถ้าเอาตามข้อเท็จจริงเราก็กำหนดนัดประชุมกันเป็นครั้งที่จะพูดกันเรื่องหมดทุกเรื่องที่จะเป็นมาตรฐานเดียวกันเลยก็วันที่5กรกฎาคมนะคะพอดีเรานัดกันไว้ล่วงหน้าแล้วนะคะก็เชิญกันไปแล้วก็เราก็อยากให้หอสมุดแห่งชาติทุกแห่งของประเทศนี้ก็มีมาตรฐานที่เหมือนกันนะคะแล้วก็รองรับผู้ใช้แล้วก็ลดความเหลื่อมล้ำได้ตามนโยบายของรัฐบาลค่ะเน้นทุกอย่างให้เป็นดิจิทัลไฟที่หอสมุด
ส่วนกลางเองเรามีจุดแข็งเรื่องของทรัพยากรหายากนะคะแล้วก็ภูมิภาคก็จะได้ใช้ในสิ่งที่เหมือนกันแต่จุดแข็งที่ภูมิภาคมีเราไม่มีก็คือหนังสือหายากของท้องถิ่นนะคะอันนี้ทั้งสองอันเนี่ยเราจะมาผสมประสานแล้วก็นำพาไปนะคะแล้วความเป็นหอสมุดแห่งชาติเองเราจะไม่ทิ้งของเก่าเพราะเราไม่รู้ว่าไม่ว่าโลกจะพัฒนาไปถึงไหนแต่วันหนึ่งเราก็ไม่รู้ว่าจะกลับมายืนอยู่ที่เดิมหรือเปล่าเราจะรักษาไว้ให้ดีที่สุดแต่ใช้เทคโนโลยีมาทำให้สามารถนำออกเผยแพร่ได้ค่ะค่ะขอบคุณค่ะค่ะมีคำถามเพิ่มเติมอีกไหมคะโอเคค่ะถ้าไม่มีแล้วนะคะทางเราต้องขอในนามของหอสมุดแห่งชาตินะคะก็ต้องขอขอบคุณท่านวิทยากรนะคะที่ทำให้เราได้เห็นพัฒนาการความเป็นมารวมถึงวิวัฒนาการนวัตกรรมใหม่ๆนะคะที่ทางหอสมุดแห่งชาติได้นำมาประยุกต์ใช้ในการให้บริการรวมถึงการจัดกิจกรรมค่ะที่เพื่อให้สอดคล้องกับความต้องการของคนในยุคดิจิทัลนะคะในโอกาสนี้นะคะทางเราขอเรียนเชิญนางสุภานีสุขอาบใจค่ะผู้อำนวยการกลุ่มวิจัยและพัฒนาห้องสมุดค่ะมอบของที่ระลึกให้แก่ท่านวิทยากรบนเวทีค่ะขอเรียนเชิญค่ะขอบพระคุณค่ะค่ะสำหรับวันนี้นะคะการประชุมในวันแรกก็เสร็จสิ้นลงแล้วนะคะส่วนวันที่2นะคะก็มีหัวข้อที่น่าสนใจที่พลาดไม่ได้เลยนะคะไม่ว่าจะเป็นเรื่องมุมมองของนักบริหารกับกิจการหนังสือนะคะกรณีศึกษาบริษัท C1 Education จำกัดมหาชนนะคะหรือว่าก็เป็นหัวข้อเรื่องบล็อกเชนเทคโนโลยีเปลี่ยนอนาคตแล้วก็ยังมีเรื่องของบล็อกเชนสินทรัพย์ทางดิจิทัลกับอุตสาหกรรมอีบุ๊กแล้วก็เรื่องการให้การใช้เทคโนโลยีรวบรวมข้อมูลหรือ Big Data นะคะจากโลกออนไลน์โดยวิทยากรคุณอุดมศักดิ์ดอนขำไพนะคะซึ่งพรุ่งนี้นะคะก็เป็นอีกวันหนึ่งที่เราพลาดไม่ได้นะคะแล้วก็การประชุมจะเริ่มประมาณ9โมงเช้านะคะแล้วในวันนี้นะคะเราก็มีวิทยากรที่จะมาบรรยายให้เราพรุ่งนี้นะคะวันนี้ท่านก็มาให้เกียรติมาร่วมโครงการกับเรานะคะท่านดร.เกษมสันต์วีรกุลนะคะทางด้านหน้าที่ท่านจะมาให้ความรู้เกี่ยวกับเรื่องมุมมองนักบริหารกับกิจการหนังสือกรณีศึกษาบริษัท C Education จำกัดมหาชนนะคะก็ยังไงพรุ่งนี้อย่าพลาดนะคะเพราะว่าโอกาสที่เราจะได้รับฟังมุมมองและก็วิสัยทัศน์จากท่านผู้บริหารโดยตรงอย่างนี้ก็ถือว่าเป็นโอกาสที่เราหายากนะคะยังไงก็วันนี้ขอให้ทุกท่านเดินทางกลับโดยสวัสดิภาพแล้วก็เจอกันใหม่พรุ่งนี้นะคะสวัสดีค่ะ